할아버지 좋아? 잘 놀았어? 지효? 잘 놀았어? 엄마랑 할머니랑 잘 놀았어요? 지효가 잘 놀았죠? 잘 놀았죠? 어이구 어이구 웃긴다 어이구 오늘 잘 놀았어? 말 타는 게 없어서 가지고 못 놀았네 오늘? 지효가? 할아버지 늦게 와서 힘들었을까 봐 달래주나 어이구 힘들었어요 강아지보다 낫다야 아이고 아이고 그럼요 할아버지 강아지라니요 저는 강아지보다 똥도 많이 살 똥도 얼마나 이쁜애냐 이런 애가 어딨냐? 그지? 원래 할머니랑 얘기해 어? 기침해? 할아버지 빨리 오우 오우 잘 놓으셨어? 지효가? 하하하하 먹을 거 사왔는데 지효고 지효는 못 먹을까? 먹을 거 사왔는데 할아버지가 응? 왠지 큰 거라고 먹어야지 너는? 네 아이고 뭐 감사합니다.